Now is special day, Friday. Tomorrow is voting day. How is the belief is this year, 2026 years? You believe is the private, is the private country, the Maldives. Culture is a different changing. Council is the voting. އަހަރެމެންގެ މި ގައުމުގެ އިންތިހާބު މިއޮތީ މާދަމާ. އިންތިހާބުގަ އިންތިހާބު ކުރިމަތި މިލާ ފަރާތްތަކުން ގައުމަށް އިހުލާސްތެރިވުމާ ބެހޭ ގޮތުން. ވޯޓު ލާން އެބަޖެހޭ އެމީހެއްގެ ހިއްސާ ނޫނީ ޝެއާ ވާން އެބަޖެހޭ. އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު މި ކިޔަންޖެހޭ ސަބަބަކީ ކޮބާހޭ؟ އެހެންވީމާ، މާދަމާގެ ވޯޓަކީ އަހަރެމެން އަޅުކަން ކުރާ ފަރާތެއް ވާކަމަށް ވާނަމަ ނަގާ ވޯޓެއް ކަމުގަ ހައްދަވަން އެބަޖެހޭ. ކޮން ފަރާތަކަށް އަޅުކަން ކުރަނީ؟ އެއަށްފަހު މިއޮތީ ކޮންކަމަކާމެދު ވިސްނާލުން ފަހުން މި ދޫކޮށްލަން މިޖެހެނީ. ދެ އިންތިހާބު އެއްކުރުން. މަޖިލީހުގެ މެމްބަރުންނާ ލޯކަލް ކައުންސިލް އިންތިހާބާ. ދެ ކައުންސިލް ނޫނީ ކައުންސިލް މަޖިލިސް މެމްބަރު އެއްކޮށްލުން. ކޮބާހޭ އޭގެ ސުވާލަކީ ދޯ؟ އެހެންނު ވާނީ. އެ ސުވާލުގެ ޖަވާބު ކާކަށް ނޭނގޭނީ. އެހެންނު ވާނީ. ގައުމު މިއުޅެނީ ހިންގުންތެރި ގައުމަކަށް ހެދޭތޯ. އެހެންވީމަ އެ ސުވާލު ޖަވާބު އެނގޭ މީހަކު ނޫންނާނެ އެކަކުވެސް. ކާކަށް އެނގޭނީ؟ އެނގޭ މީހަކު އެބަހުރިތަ؟ ނެތެއްނު. އެއަށްފަހު އަންނާނީ ނޫޓު ކަރުދާސް. ނޫޓު ކަރުދާހުގެ ޒަމާން. ނޫޓު ކަރުދާސް ނެތްނަމަ އަތަކާވެސް އަނގަޔަކާވެސް ދިމައެއް ނުވާނެ. އޭރުން އަތްފައި ގުނަވަންތައް ތިބެންޖެހޭނެ ތިރިކޮށްގެން. އެހެންވީމަ އެ އިންތިހާބު ބޭއްވުމަށްޓަކާ މާދަން ނަގާ ވޯޓަށް ހުރިހާ މީހުން ހާޒިރުވާން އެބަޖެހޭ. އެމީހެއްގެ ހިއްސާ، އެމީހެއް ހިއްސާ ވާނީ ކިހިނެއްހޭ؟ އެހެންވެގެން އަމިއްލަ ނަންމަތީގެ ކުންފުންޏެއް ވެސް މިހާރު އުފައްދާފި. މި އުފެއްދި ކުންފުނީގެ ނަމަކީ އިންޓަނޭޝަނަލް ދަ މެޝިނަރީ މެއިންޓެނަންސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް ނަމުގަ ކުންފުންޏެއް މި އުފެއްދީ މެއިންޓެނަންސް ކުރުމާ ބެހޭ ގޮތުން. ކޮބާތޯ މެއިންޓެނަންސްއަކީ؟ މެއިންޓެނަންސް ކުރާނީ ކޮންތާކުން، ކޮން ތާކު ހުރި ފައިސާއަކުން ލާރިއަކުންތޯ؟ އެހެންވީމަ ހާއްސަ ކުންފުންޏެއް އުފައްދާ މިއުޅެނީ މިހާރު. އުއްމީދަކީ މި މެސެޖު ވެސް ހުރިހާ މީސްތަކުންނާ ހަމަޔަށް ފޯރާނެ ކަމަށް. ކޮބާތޯ މެޝިނަރީ މެއިންޓެނަންސް ކޮމްޕެނީއަކީ؟ އިންޓަނޭޝަނަލް މެޝިނަރީ މެއިންޓެނަންސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް ކުންފުނި އުފެއްދީ މެއިންޓެނަންސް ކަމަކީ ކޮބާހޭ މެއިންޓެނަންސް ކުރުމަކީ؟ ދެން އޮތީ ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބު، ހުރިހާ އެންމެން ވޯޓު، އެމީހެއްގެ ހިއްސާ، އެމީހަކު ހިއްސާ ވާނީ ކިހިނެއްހޭ؟ އުއްމީދަކީ މެސެޖު އެންމެހާ މީސްތަކުންނަށް ފޯރާނެ ކަމަށް. އޯކޭ.